Hi viewers, welcome to my study thinking YouTube channel. అండ్ వర్షంలో చాలామందికి ఆడుకోవడం ఇష్టం ఉంటుంది. చిన్నపిల్లలు అయితే పడవలతో, పెద్దవాళ్ళు అయితే ఇట్లా వేరే వేరే రకాలుగా వర్షంలో ఎంజాయ్ చేస్తుంటారు. అలాగే చాలామందికి వర్షం అంటే ఇష్టం ఉంటుంది. సో సో అలాంటి వర్షం అయితే మొత్తం భూమి పైకి చేరదన్నట్టు వర్షం ఎక్కడ ఆగుతుంది, అలాగే గాలిలో ఎంత శాతం వెళ్తుంది, తక్కువ వర్షపాతాన్ని ఏమంటారు, ఎక్కువ వర్షపాతాన్ని ఏమంటారు, ఇలా అన్ని రకాల ప్రశ్నలకు ఈ వీడియోలో మనకు సమాధానాలు దొరుకుతాయి. సో లెట్స్ స్టార్ట్ ద వీడియో. వర్షం లేదా వాన ఆకాశంలో నుండి భూతలంపైకి నీటి బిందువుల రూపంలో కురిసే ఒక రకమైన అవపాతం. అయితే వర్షం పడుతుండగానే పొడిగాలి గుండా గాలిలోనే ఆవిరైపోతుంది. ఇలా వర్షం భూమికి చేరకపోవటాన్నే వీర్గా ప్రక్రియ అంటారు. ఈ ప్రక్రియ ఎక్కువగా ఉష్ణోగ్రత హెచ్చుగా, వాతావరణం పొడిగా ఉండే ఎడారి ప్రాంతాలలో కనిపిస్తుంది. వర్షం ఎలా సంభవిస్తుంది, ఎలా కురుస్తుంది అనే శాస్త్రీయ వివరణను బేర్గేరన్ ప్రక్రియ అంటారు. ఒక నిర్ణీత కాలంలో సగటు వర్షపాతం కన్నా అధికంగా నమోదైతే దాన్ని అతివృష్టి అని, అలా కాకుండా సగటు వర్షపాతం కన్నా తక్కువగా నమోదైతే దాన్ని అనావృష్టి అని అంటారు. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం కామెంట్ సెక్షన్లో కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.